여기는 청주 우미린 헤드파크 2단지 인테리어 세대입니다. 시스템 에어컨 설치를 위해 저희 월드 시스템이 투입됐습니다. 거실, 안방, 작은 방 두 곳 총 4대 맞춤 설계를 진행했죠. 도배가 모두 끝나고 드디어 제품을 설치할 차례. 인테리어와 딱 맞는 완벽한 일체감 보이시죠? 이제 가장 중요한 시운전 테스트입니다. LG 프리미엄 에어컨의 성능 숫자로 바로 확인하세요. 설치가 끝이 아닙니다. 월드 시스템은 다릅니다. 시공 실명제 스티커로 모든 과정을 책임지고 증명합니다. 신축 인테리어 구축 아파트 어떤 현장이든 자신 있습니다. 시스템 에어컨 고민하지 마시고 월드 시스템에 문의하세요.